ตั้งแต่เป็นบ่าวมานี่มันขึ้นบ่เซา นั่นล่ะ เอื้อยว่า มา เอื้อยสิพาไปรักษามา โอ้ย บรรยากาศลมวีวี แล้วก็ง่วงนอนในบ้านนี่ บ่มีแนวเฮ็ดกันนี่แหละ บ่ดีไปก่อนนี่แหละ กินยามใดก็เข้มข้นคือเก่า เอื้อย ผัวเจ้าอยู่บ่นี่ ฮะ ผัวเจ้าอยู่อยู่บ่ โอ้ย บ่ฮู้บ่ อยู่เถียงข้างกัน จั่งใดจะบ่ฮู้ว่าผัวเอื้อยไปกรุงเทพฯ บักหล่า ว่าสิมาปรึกษานี่ล่ะ ปรึกษาอีหยัง ว่าสิมาปรึกษากับผัวเจ้าเรื่องอันบักเสือนั่นมันขึ้นบ่เซา ปรึกษาผัวเอื้อย บักกึ่งเดือนมันขึ้นบ่เซา อุ้ย มันขึ้น เราบ่อยู่ติล่ะหำเอ้ย ยามเช้ามันแฮงแต่ขึ้น โอ้ มันบ่ดีเด้แนวนี่ เป็นจั่งใดยังวะ บ่แม่นสิได้ไปหาหมออยู่บ่ ไปหาหมอข้อยก็บ่กล้าไป ข้อยย้าน ย้าน ย้านหมอ โอ้ย แต่ว่าคันซั้น คันแนวนี้นั่น เอื้อยนั่นเก่งแน่อยู่ได๋ คันเรื่องจั่งซี้ บักหล่า เอื้อยนั่นฮู้วิธี เพราะว่าเอื้อยนั่นเคยเป็นหมออันนี้มาก่อน แบบว่าเป็นหมอพื้นบ้านจั่งซี้นะ เอายาบ่ให้กิน เอายาต้มยาหยังบ่ให้หรือจั่งใด เออ ก็มีวิธีล่ะ มันบอกไผบ่ได้ดอก เพราะว่ามันเป็นตำราของโบราณเพิ่นจั่งซี้นะ มันต้องสองต่อสองจั่งซี้นะ เออ มันลงแท้อยู่บ่ มันเซาบ่ล่ะ โอ้ย รับรอง รับประกันเลยนี่ อย่าไปหาหมอให้มันอยากอายเด้อ บักหล่า เอื้อยสิ อยากอายที่จั่งว่าบ่ไปเนี่ย มาถามอ้ายเพิ่น เพิ่นหมดไปกรุงเทพฯ โอ้ย บ่ต้องไปถามอ้าย อ้ายโตดอก อ้ายโตนั่นลาวบ่ฮู้เรื่องอิหยังดอก ต้องเอื้อยพี้ เอื้อยซอยได้ เอื้อยซอยได้ ซอยได้อีหลีบ่ มันเป็นโดนละบ่บักหล่า เป็นโดนละบ่ มันโดนเติบแล้ว ตั้งแต่เป็นบ่าวมานี่มันขึ้นบ่เซา นั่นล่ะ เอื้อยว่า มา เอื้อยสิพาไปรักษามา ไป ไปก็ไปตั๊ว หมู่กันสองคนเด้นี่ อุ้ย เชื่อเอื้อย เอื้อยมีวิชาแบบจั่งซี้นั่น มา มา เป็นจั่งใดบักหล่า เป็นจั่งใด เป็นจั่งใด ไข้บ่ ลงแล้ว ลงแล้ว นาน เอื้อยบอกแล้วว่านี่ เช้าแลงนั่นให้ต้องมาหาเอื้อยเลยเด้อ เออ แต่ว่าเฮาฮู้สองคนเด้นี่ ยาตำรานี่ฮู้ไผ ไผฮู้หลายบ่ได้ เด้อ ไป ไป ข้อย แลงมาใหม่เด้อ ไป เมือก่อนเด้อซั่นเด้อ เออ ไป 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 เดี๋ยว มื้อแลงมาใหม่ สิมาอีกดอก